안녕하세요, 무만무입니다. 연근은 연못과 논에서 자라난 연꽃의 뿌리의 채소입니다. 오늘은 몰랐던 연근의 효능에 대해 알려드리려고 합니다. 연근은 아삭한 식감과 고소한 맛이 특징이며 다양한 요리로 즐겨 먹습니다. 연근의 제철은 10월에서 11월 초 수확하는 가을 연근이 가장 즙이 많고 맛이 좋다고 합니다. 연근은 동의보감에 기록돼 있을 정도이며 먹거리뿐이 아니라 귀중한 약재로도 사용되었다고 합니다. 그럼 연근에 대한 효능에 대해 알아보겠습니다. 첫 번째로 위 건강 개선입니다. 연근에는 수렴성 다당류가 풍부하여 위벽을 보호하고 소화를 돕습니다. 또한 염증을 줄이는 효과가 있어 위궤양이나 위염 예방에도 도움이 됩니다. 두 번째로는 혈관 건강 개선. 연근에는 칼륨과 아스파라긴이 풍부하여 혈압을 낮추고 혈액순환을 개선하는 데 도움을 줍니다. 또한 혈액의 응고를 방지하는 지혈 작용도 있습니다. 세 번째로는 면역력 강화입니다. 연근에는 비타민C가 풍부하여 면역력 강화에 도움이 됩니다. 또한 항산화 성분이 풍부하여 노화 방지에도 효과적입니다. 네 번째로는 피부 건강 개선입니다. 연근에는 비타민C와 베타카로틴이 풍부하여 피부 건강에 도움이 됩니다. 비타민C는 피부 탄력을 유지하고 베타카로틴은 피부 노화를 방지하는 효과가 있습니다. 다섯 번째로는 성인병 예방입니다. 연근에는 식이섬유와 항산화 성분이 풍부하여 성인병 예방에 도움이 됩니다. 식이섬유는 혈중 콜레스테롤 수치를 낮추고 항산화 성분은 혈관 손상을 예방하는 효과가 있습니다. 이렇게 5가지 효능으로 건강을 챙기시는 하루가 됐으면 합니다.